హాయ్ ఫ్రెండ్స్, సరికొత్త వీడియోతో మళ్ళీ మీ ముందుకు రావడం జరిగింది. ఇది వచ్చేసి 500 హార్డ్ డిస్క్ అండి. ఈ సీగెట్ 500 హార్డ్ డిస్క్ మన కంప్యూటర్స్లో ఉంటుంది కదండి, సిపియూలో. ఇది వచ్చేసి నాట్ వర్కింగ్ చూపిస్తుంది, అంటే హార్డ్ డిస్క్ డిటెక్ట్ కావడం లేదు. ఈ హార్డ్ డిస్క్ డిటెక్ట్ కావడానికి ఒకసారి ఒకసారి డిజబుల్ చేసి మళ్ళీ కనెక్ట్ చేసాను, అయినా సుత కనెక్ట్ కావడం లేదు. నేను ఒక మెథడ్ ఫాలో అయ్యాను. ఆ మెథడ్ మీరు కూడా ఫాలో అయితే కంపల్సరీ వర్క్ అవుతుంది. మనం వచ్చేసి డివిఆర్ బ్యాక్ సైడ్ ఉన్న బోర్డు ఉంది కదండి, బోర్డు వచ్చేసి స్క్రూస్ ఉంటాయి కదండి, అన్నీ రిమూవ్ చేసుకోవాలి. రిమూవ్ చేసుకున్న తర్వాత మనకు హార్డ్ డిస్క్ అయితే వర్క్ అయితే అవుతుంది. 99% వర్క్ అవుతుంది హార్డ్ డిస్క్. ఈ స్క్రూస్ అన్ని మనం రిమూవ్ చేసుకుందాము. మనం తీసుకున్న తర్వాత ఇక్కడ వచ్చేసి ఎరేజర్ ఉంటుంది కదండి, మన అక్కడ ఎరేజర్తోని ఇవన్నీ బోర్డు పైన రఫ్ చేసుకోవాలి. అంటే మనకు ఎక్కడైతే పిన్ అవుతుందో, అంటే మనకు అక్కడ పొజిషన్లో పిన్ అవుతుంది, మళ్ళీ ఇక్కడ ఒక పొజిషన్లో పిన్ అవుతుంది. అదేవిధంగా సాటా ఉన్న పవర్ దగ్గర రఫ్ చేసుకోవాలి. ఎందుకంటే ఈ కార్బన్ వచ్చినా ఏదైనా రస్ట్ వచ్చినా ఆ డిస్క్ డిటెక్ట్ కానివ్వదు. మ్యాక్సిమం మీరు వీలైతే 99% వర్క్ అవుతుంది. మనకు 500 హార్డ్ డిస్క్లో మ్యాక్సిమం వర్క్ అవుతుంది. 500 హార్డ్ డిస్క్ ఏ రోజు చెడిపోతాయి, కానీ రేరు. అది 1 TB 2 TBలు అయితే ఖరాబ్ అయిపోతాయి. 500 హార్డ్ డిస్క్ అయితే ఖరాబ్ కాదని మ్యాక్సిమంకి అన్నీ మీరు రిమూవ్ చేసుకున్నాక బోర్డు పైన ఎక్కడెక్కడ కనెక్ట్ అవుతున్నాయో వాటి మీద మొత్తం కంప్లీట్గా రఫ్ చేసుకోండి. ఇలా దీని లోపల వచ్చేసి CD డ్రైవ్ ఉంటుంది కాబట్టి అక్కడ కూడా రఫ్ చేసుకోవాలి. అదేవిధంగా అక్కడ పిన్స్ ఉంటాయి కాబట్టి ఆ పిన్స్ మీద రఫ్ చేసుకోవాలి. రఫ్ చేసుకున్న వల్ల అక్కడ గోల్డ్ కోటింగ్ మోడల్ ఉంది, కొద్దిగా రఫ్ కావాలంటే నీట్గా కొద్దిగా వైట్గా మనం రఫ్ చేస్తుంటే మనకు అర్థమవుతుంది కదా, కోటింగ్ చేంజ్ అవుతుంది. అదే విధంగా మీరు రఫ్ చేసుకోండి. ఈ మెథడ్ మీరు ఫాలో కానీ కంపల్సరీ హార్డ్ డిస్క్ డిటెక్ట్ అవుతుంది. నాకు డిటెక్ట్ అవుతుంది, అందుకే మీకు చూపిస్తున్నా ఈ వీడియో. సో రఫ్ అనేది మీరు చాలా సేపు చేసుకోవాలి, ఎందుకంటే అక్కడ ఉన్నది చాలా రఫ్ చేయడం వల్ల అక్కడ గోల్డ్ కలర్ ఉన్నది, కొద్దిగా షైనిష్ కలర్ కావాలి. అయిన తర్వాత యథావిధిగా మళ్ళీ స్క్రూస్ ఎక్కించుకొని హార్డ్ డిస్క్ను మళ్ళీ సేమ్ మీరు సిపియూకి అయితే సిపియూకి పెట్టుకోవచ్చు, మీకు దేనికి ఉంటే దానికి కనెక్ట్ చేసుకోవచ్చు. మీరు ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. ఈ వీడియో చాలామంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకుంటలేరు మన ఛానల్ని. సబ్స్క్రైబ్ చేసుకుని మన ఛానల్ని. ఇలాంటి లేటెస్ట్ వీడియోలు డైలీ అప్డేట్ అవుతుంటాయి. అదేవిధంగా మన సీసీ కెమెరాలకు కానీ బయోమెట్రిక్లకు కానీ ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా ఏందున్నా ప్రతి వీడియో మనకు యూట్యూబ్లో అప్లోడ్ చేస్తున్నాను, మీరు చూడొచ్చు. మీకు ఏదైనా ప్రాబ్లమ్స్ ఉన్నా ఎలాంటి కామెంట్స్ ఉన్నా కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. సేమ్ మన రఫ్ అయిపోయిన తర్వాత కంప్లీట్గా మళ్ళీ యథావిధిగా స్క్రూస్ ఇన్సర్ట్ చేసుకోవాలి. అన్నీ బిగించుకున్న తర్వాత ఈ బిగించుకోవడం సుతా టైట్గా బిగించుకోవాలి స్క్రూస్, ఎందుకంటే కనెక్ట్ కావు కదా, వీటికి బోర్డు కనెక్ట్ కావడానికి బాగా ఫిట్ చేసుకోవాలి. చూడండి 500 హార్డ్ డిస్క్ కనెక్ట్ చేసుకున్న తర్వాత నేను సాటాను పవర్ కేబుల్ పెట్టాను. నేను డివిఆర్కు పెట్టాను, అంటే సీసీ కెమెరాలో డివిఆర్కు పెట్టాను. డివిఆర్ ఆన్ అవుతుంది చూడండి మీరు. కొన్ని సందర్భాలలో కనెక్ట్ చేసుకున్న తర్వాత హార్డ్ డిస్క్ నాట్ డిటెక్ట్గా ఉంటుంది, కానీ స్టేటస్లో చూసుకుంటే ఎర్రర్ అని వస్తుంది, లేదంటే అబ్నార్మాలిటీ అని వస్తుంది. సేమ్ సిపియూలో సుతా అంతే, డిటెక్ట్ అవుతుంది కానీ 0 ఫార్మాట్ కొట్టుకోవాలి. 0 ఫార్మాట్ కొట్టుకున్న తర్వాత కంప్లీట్గా డిటెక్ట్ అవుతుంది. ఈ 500 హార్డ్ డిస్క్ అయితే మీకు 250 కానీ 140 కానీ ఆ విధంగా చూపిస్తుంది, అంటే ఎర్రర్ లాగా చూపిస్తుంది. మీరు కంప్లీట్గా దాన్ని 0 ఫార్మాట్ చేసుకున్నాను అనుకోండి, డివిఆర్ కంపల్సరీ వర్క్ అవుతుంది, డివిఆర్ ఇన్స్టాల్ అవుతుంది. చూసారని నేను ఇప్పుడు ఓపెన్ చేస్తాను, మీరు చూడండి. స్టోరేజ్ బేసిక్ HDD మెయిన్ చూస్తున్నారండి. 500 హార్డ్ డిస్క్ మీకు డిస్ప్లే అవుతుంది అక్కడ. 457.11 GB 500 హార్డ్ డిస్క్ డిటెక్ట్ అవుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.